কলেজে উত্তম সিংহ কিরণ, এতা আমার ইন্টারনেট পানি হয়ে, হানতে তাহলে আমার কৃতজ্ঞতা জানিয়া আমার শব্দ নেই, তাহলে আমি হিসাবে বলতে পারি না। তাহলে উত্তম সিংহ মেসেজ হুনাউরি, তারপিছতে অসীম সিংহ গিরক, তারপরে রিচার্ড, লেট বিমল সিংহ গিরক, তারও মেসেজ আহান আছে। ডাঙরিয়া সভামাপু, ডাঙরিয়া প্রধান অতিথি ডক্টর স্মৃতি কুমার সিংহ, পুলদেশী গিরিগিথানি, মোর বানার নুয়া যুগর কনাক বেইবুনি। হাব্বিরে আজিকার এরে নুয়া যুগর নুয়া ফিরালহান কুপানির খেলতামে মোর হমা বারো সাম্বাসা। আজিত্ত আমি নুয়া যুগ আহাত হমারাঙ্গা, হারৌয়ে মনহান চপ্প বুজের, বারো মি ইয়ৌ নারলু হেনলেও মনহান বড়িয়র। বিষ্ণুপ্রিয়া মণিপুরীর য়ারিপরি নাঙর এরে ডিসকাস ফোরামগো কত বছর আগেদে চালু করলেও হাব্বিরাতে ইন্টারনেট নেয়সিল হনে পাং হবাক সালো নরেসিলাং। ফেসবুকর কল্যাণে আজিকা আমার ডিসকাস ফোরামগো সালুইল, পালুইল। ফেসবুকর এরে যুগে আরব বসন্তত পড়িয়া যেসাদে আরব মুল্লুকে নানান বিপ্লব অসিল, তানুর স্বৈরডান্ডি করে কুরা হিনচাপা দেশ বেলিয়ে দাব দিলা, কততা মল্লা। আমারতাও নুয়া বিপ্লব, নুয়া লালফাম আহানর মুঙে উবা অইলাঙ্গা। কনাক লেঙ্কায় আমার চিরাচরিত স্থান নাগরি হার নাপানি অকরলা, তানুরাং আমি ফো নুয়াররাং, তানু আমার সাহিত্যত মিহে নুয়ারতারা। অহানে আজিকার এ ফিরাল, নাগরি মেয়েক বারো রোমান মেয়েকলো সাতনিয়ে, ফিরাল আমার পুরানা বারো কনাকরে তিল করে দেনার নুয়া লালফাম আহান। আজিত্ত আমার সাহিত্যর নুয়া যুগ আহানর সূচনা অইল। ফিরাল বিশ্বর নানান দেশে আসি আমার মানুর য়ারিপরি আকপেই করে পারল, এহানই আমার নুয়া যুগর নুয়া পৌ আহান। হাব্বির আতে আতে ফিরাল ফোগা, হাব্বিয়ে ফিরাল দরিয়া মুঙেদে সালুইক। মরে যারগা আমার ঠারহানরে জিংতা করিক, সমাজহানরে ঙাল করিক, পাল করিক। যেতার তেতনেই হদনাই আজিকার দিনহান মূর্তি পালুইল, ফিরাল সাতুইল, তানুরে লালফামি হমা বারো। বিষ্ণুপ্রিয়া মণিপুরী ডিসকাশন ফোরামর পক্ষত্ত মি আপনার কাছে হাবিরে আন্তরিক শুভেচ্ছা হারপাউরি। ফিরাল সংকলন এহান আপনার কাছে রাতে পৌঁছা দেনা পারিয়া আমারতা হারৌর সীমা নেই। আজি আমার অনলাইন লেখক গোষ্ঠীর কাজে জবর গুরুত্বপূর্ণ দিন আহান। ভার্চুয়াল দুনিয়ার য়ারিপরি এতা বাস্তবে রূপ পেইতই অহান আমি কোনোদিন না খাল করেছি। এহান আমার পয়লার প্রজেক্টহান, থাংনাত বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যর ডিজিটাল লাইব্রেরি আগো, বিষ্ণুপ্রিয়া মণিপুরী ঠারর অনলাইন ডিকশনারি, এসাদে প্রজেক্ট আমার হাতে আছে। তবে আমার কার্যক্রম এমে ভাষা সাহিত্যর ভিতরে সীমাবদ্ধ করানি আমি না চারাং। আপনার কাছে বাংলা পেলে আমি সামাজিক, সাংস্কৃতিক, অর্থনৈতিক ক্ষেত্রেও অবদান থনা চারাং। আজিকার অনুষ্ঠানে উপস্থিত থনার কা আমি হাবিরে মোর হমা কাতকরুরি। হাবিরে বিষু বারো নুয়া বছরর হৃদি ঔপা শুভেচ্ছা হারপুইয়া এপেই লয় করলু। ইমার ঠার, ইমার সংস্কৃতি পুঞ্চি পালক। শ্রদ্ধেয় গিরিগিথানি বারো মোর বানার খুলাখুলি বেইবুনি। আজি তুমি অনুষ্ঠান এহানাত আয়া পুলদেশ এহানার কা মি অশেষ ধন্যবাদ জানাউরি হাব্বিরে। এরে প্রজেক্ট এহান কিসাদে অকরলাং, কিসাদে আগুয়ে নিলাঙ্গা, কিসাদে লমকরলাং, এতা হাব্বি মাতানিত গেলেগাতে হাব্বিরে রাতিকার ভাত খুয়ানিত পড়লাং। মি এতা বাদ দিয়া মোর নিজর ব্যক্তিগত অনুভূতি এহানর বিষয়ে কথা দ্বিচুটি মাতিয়া লমকরিং। আজির দিনহানাত মি গুয়াহাটিত্ত 2000 প্লাস কিলোমিটার দূরে থায়া যে উত্তেজনা আহান অনুভূতি করুরি, ঔহান কোনো ওয়াহিল ব্যাখ্যা করে নারতৌ। জবর তুমুল যুদ্ধ আহান চলেছে মনের ভিতরে। হারৌ অইতৌ না দুঃখিত অইতৌ উপনালু। হারৌ অনার কারণহানতে তুমি হাব্বিয়ে হারপাসো। কিন্তু দুঃখর য়ারিহান খানিক তোমারে বাকি। গেলগা 3-4 মাহা ধরিয়া যেবাগাত্ত প্রজেক্টহান করলাং, ঔ দিনেত্ত ফিরাল বাদে অন্য কিত্তাও গুরুত্বপূর্ণ চিন্তা আহান করে নারেছু। মোরকা প্রজেক্ট ফিরালহানেই হাব্বিত্ত গজে আছিল। রাতি রাতি না ঘুমজানি, conference call, late night call করানি, ইমার্জেন্সি ডিসকাশন, হঠাৎ বিপদ আহান অপরলিকা, ঔহানর নিবারণ কিসাদে করানি, এসাদে কত য়ারি আছে। এতদিন এসাদে নিকালাছু, এবাগাতে প্রজেক্ট ফিরালহান লমনির উপাধ্যায়। এহানর পিছে কিতা করতু? জীবনে নিয়াম ডাঙর রিক্ত স্থান আহান থা পড়তইগা। কিসাদে এহান বুঝানি, এহানলো দুঃখ আহান মনহানাত। কিন্তু ভগবানে নুয়া পথ দেহুয়াইতই। নুয়া নুয়া আরাকৌ উপলব্ধি করতাঙাই বিএমডিএফর সাহায্যে। আশা আছে, নিশ্চয় আরাকৌ নুয়া নুয়া কাম করতাঙাই। এসাদে আরাকৌ দিন আইতাই। হাব্বিরে প্রণাম, বানা বারো থাকাত। শ্রদ্ধেয় স্মৃতিকুমার গিরক, ডাঙরিয়া সভাপতিমণ্ডলী তথা পুলদেশী গিরিগিথানিরাং মর লালফামি হমা। বিষ্ণুপ্রিয়া মণিপুরী ডিসকাশন ফোরাম অর্থাৎ বিএমডিএফর ম্যাগাজিনহান ফিরাল, আজি এহানর উন্মোচন অনুষ্ঠানে আহেদেনার কা হাবিরে থাকাত জানাউরি। বিএমডিএফে মি আসুতা গত বছর আহান ধরিয়া। ফোরাম এহানাত হমিয়া সমাজর কাজে প্রেম, আবেগ, হৌপন ইত্যাদি যেতা মনে আছিল, ঔতা প্রকাশ করে পারলু। নাইলে ইতিহাসর নির্মম গতিধারায় অবিলুপ্তর পথে আসি বিষ্ণুপ্রিয়ার ডাক কুঙগই হুনতারা? আমার হেইচা, প্রতিবাদ, কলাকৃষ্টি, ইতিহাস, য়ারি পরি হাবিরাং ব্যক্ত করানির কাজে এরে ম্যাগাজিন এহান। ফিরাল ম্যাগাজিনে যেতা ইকরেছি, ঔতার হাতিত লেখক, সাহিত্যক বলতে ঔসাদেতে নিয়াম নেই। তবুও বিষ্ণুপ্রিয়া মণিপুরীর নিপাট সাধারণ মানু আগ সমাজর কা কিসাদে খালকরের, কিতা খালকরের, ঔহান দেহুয়ানি মনেয়ার। আমার আর্তনাদ, হারৌ, হৌপনর য়ারি, এতারে যে ভাষাহান দিয়া ডাঙরিয়া গিরিগিথানিরাং কাত করলাং, আমি তোমার শৌ বুলিয়া লালইলু কিতাইলু ক্ষমা করে দিবাং। এহান মাতিয়া মি মোর কথা চুটি লমকরানি মনাউরি, থাকাত। মি উৎপল সিনহা আজি উপস্থিত আমার ডাঙরিয়া অতিথি গিরক বারো হাবি ডাঙরিয়া গিরিগিথানিরাং মর সাজারাং হমা কাতকরুরি বারো খুলাখুলি বেইবুনিরাং বানা। আজি আমার ফিরালহানে প্রাণ পেইল। এতদিনকার অক্লান্ত পরিশ্রম, কোনো জিওগ্রাফিক্যাল বাউন্ডারিজ না মানিয়া যেতা এফোর্টস আহেছে, উতা হাব্বির সফল পরিণামহান হিসাবে ফিরাল এহান প্রতিষ্ঠা অইল। আমার ফিরাল এহান যেহান লক্ষ্য করিয়া প্রতিষ্ঠা অছে, উহান আমারতাই পুরা করানি লাগতই। এহান আমারে নিংসিং করাইতই। মি বারো লন্ডনে আসি আমার বিএম গিরিগিথানি যতহান সম্ভব পাংলাক করতাঙাই। বারো মি আশা করুরি, এরে হবা উদ্যোগ এহান ভবিষ্যতেও চালিয়া যিতাইগা। আমার যে বিএমডিএফর যেতা মেম্বারর অক্লান্ত পরিশ্রমে আজি ফিরাল এহান নিকুলিল, ফিরাল ম্যাগাজিন এহান নিকুলিল। সেম, বিএমডিএফর মেম্বারর অক্লান্ত পরিশ্রমে ভবিষ্যতে এসাদে হবা উদ্যোগ আরাকৌ সফল পরিণাম পেইতই। ঔ আশাহানতই মি লমকরুরি, হাবিরে হৃদয়পা থাকাত। বহুত হিডেন মিনিংস আছে, এরা মাঝে মিনিং আছে, ওহানলো মি এবে মাঝে ওহান দেনা মনাসু। হান্তে ভুল ত্রুটি অইলে ক্ষমা করিও, নাহলে খারাপ অইলে ক্ষমা করিও। এলাহান খেলা মুখার্জির এলাহান, খেলা মুখার্জি ত্রিপুরারগো, তো হাতে মানা মনে হয় ভাই, ফেমাস এলাহান। ধন্যবাদ।